오늘 우리에게 주신 하나님 말씀은 신약성경 갈라디아서 6장 6절로 10절까지 말씀입니다. 제가 갖고 있는 신약성경 309면에 있습니다. 갈라디아서 6장 6절부터 10절까지 말씀을 우리 한 목소리로 낭독하겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 오늘 본문의 말씀을 가지고 매력적인 신앙인 6번째 심음의 사람이란 제목으로 주의 말씀을 나눌 때에 하나님의 은혜가 여러분 가운데 차고 넘치시기를 예수님 이름으로 축원합니다. 지금 중국 항저우에서 2022년 아시안 게임이 열리고 있습니다. 올해가 2023년인데 왜 2022년이라고 말할까? 본래 아시안 게임이 2022년도에 열리기로 되어 있는데 코로나 때문에 작년에 열리지 못하고 올해 열립니다. 그래서 명칭은 그대로 2022년 항저우 아시안게임이다, 그렇게 이름을 붙이고 있습니다. 이런 종합경기에서 육상경기 중에 육상경기의 꽃은 마라톤이라고 이야기하죠. 마라톤은 42.195km 거리를 달려서 승리를 가르는 경기입니다. 2시간 조금 넘게 또는 2시간 정도의 시간이 걸리는데 굉장히 인내와 또 이렇게 투지력을 구하는 그런 경기라 할 수 있을 것입니다. 본래 이 마라톤이 어디냐면 그리스 아테네에 속한 평원이 아테네 평원입니다. 고대 BC 490년경에 페르시아가 이 그리스를 침공을 합니다. 그래서 그리스 페르시아 전쟁이라고 말하는데 3번의 전쟁이 있었습니다. 1차 전쟁은 다리우스 황제가 공격했다가 그 함선이 상륙도 못하고 바다에서 태풍으로 다 괴멸되어지고, 다리우스 황제가 또 2차로 그리스를 침공하는데 그때가 전쟁이 어디서 벌어졌냐면 바로 아테네 평원에서 전쟁이 벌어집니다. 그 아테네 평원에서 그리스군은 1만 명이고 페르시아군은 10만 명인데 10대 1의 전쟁을 통해서 그리스가 대승을 거두어집니다. 그래서 이 승전보를 아테네 평원에서 마라톤 평원에서 아테네 도심까지 달려가서 전하게 되어지죠. 그 거리가 얼마냐? 40km라고 그래요. 그래서 그 뒤에 이제 이후에 이것을 기념하기 위해서 매해 이제 마라톤이 열리게 되어지고, 그리고 이제 그것이 이제 올림픽을 통해서 아시안 게임을 통해서 경기의 육상 경기의 마지막 경기로 이것을 하게 되어지는데 4회 런던 올림픽에서 42.195를 처음으로 달리게 되어집니다. 그래서 그 뒤부터 40km가 아니고 42.195km를 마라톤의 거리로 그렇게 확정 지어지게 되어지죠. 그리고 나서 페르시아가 이제 3차 침공을 하는데 그때 왕이 누구냐면 크세스입니다. 이 사람이 침공을 하게 되어지고 결국은 전쟁에서 지게 되어졌는데, 결정적인 지게 된 것이 살라미스 해전이라고 해서 그리스 해군과 페르시아 해군이 붙어서 페르시아 해군이 완전히 전멸을 당하게 되어지죠. 그래서 페르시아군이 이제 물러가게 되어집니다.
이 세 번의 공격을 거뜬히 막아낸 그리스는 이 전쟁에서 가장 큰 공을 세운 도시 국가가 바로 아테네인데, 이 아테네를 그리스 연합체의 종주국으로 인정을 해줍니다. 그러니까 이제 대장 도시가 된 거예요. 그 다음부터 어떻게 되냐? 그 권력과 지위를 이용해서 다른 도시들을 압박하기 시작합니다. 세금을 과도하게 거둔 세금을 자기 마음대로 써버리고, 막 그렇게 하다 보니까 다른 도시들에게 불만이 막 쌓이기 시작합니다. 야, 도저히 못 살겠다. 이대로 살다가는 우리 다 망하겠다. 그러니 더 이상 그런 짓을 하지 못하도록 경고를 주자. 그런 의미에서 이 스파르타에서 도시 국가들이 모여서, 대표들이 모여서 회의를 합니다. 그런데 이제 그 아테네에게 더 이상 그런 짓을 하지 말라고 경고를 줬지만, 아테네는 뭐 내가 대장인데 너희들이 나를 종지국으로 세웠지 않냐, 그러면서 말을 듣지 않았어요. 그래서 두 패로 갈라지게 되었습니다. 델로스 동맹이라 그래서 아테네를 중심으로 하는 동맹, 델로스 동맹과 스파르타를 중심으로 하는 펠로포네소스 동맹이 이렇게 두 파로 갈라져서 전쟁을 하는데, 몇 년을 했냐? 27년을 전쟁을 합니다. 27년을 전쟁해서 누가 이겼냐면 이 펠로포네소스 동맹이 이겼어요. 그래서 아테네는 그때부터 사그라들었죠. 아테네가 페르시아와의 전쟁에서 큰 공을 세워서 종주국이라는 이름을 얻었고 권력을 얻었어요. 그러면 어떻게 됩니까? 다른 도시 국가들을 더 잘 돌보고 더 잘 대해줘야 되는데, 그 힘을 가지고 강력하게 폭거를 했기 때문에 결국 많은 도시들로부터 버림을 받고 결국 그렇게 역사의 뒤안길로 사라지게 되었다. 악을 심었으니 악을 거둘 수밖에 없는 그런 모습을 우리에게 보여줍니다. 이스라엘의 초대 왕은 사울 왕입니다. 사울 왕의 아들은 4명이 있는데 그 중에 장남이 요나단입니다. 이 사울 왕이 전쟁에 나가서 승전하고 돌아오면 백성들이 노래를 부릅니다. 사울은 천천히요. 그런데 다윗이 전쟁에 나가서 승리를 하고 들어오면 다윗은 만만이라, 이렇게 노래를 부릅니다. 왕은 1000명을 죽였고 장군은 10,000명을 죽였다. 그러면 왕이 어떤 마음이 들겠습니까? 야, 이거 가만히 있다가 저 다윗에게 나의 왕권을 빼앗기지 않을까, 그런 위협을 느끼는 거예요. 내 아들 요나단에게 왕권을 물려줘야 되는데 지금 백성들의 마음들이 다윗에게 돌아가니까 내 아들이 왕권을 물려받지 못하겠구나, 이런 위협을 느끼게 된 거죠. 그때부터 이 사울이 요나단을 죽이려고, 사울이 다윗을 죽이려고 수시로 그렇게 공격을 합니다. 그렇게 다윗이 도망다닌 세월이 10여 년 세월이 되어지죠. 그런데 그 와중에 사울의 아들 요나단은 아무 일 없으면 아버지의 뒤를 이어서 왕의 자리에 오르는데, 그런데 이 요나단이 다윗을 도와줘요. 다윗의 생명을 구해줍니다. 자기의 왕권이 위협받을 그런 경우이지만 그래도 다윗을 도와줘요. 결국 나중에 사울 왕과 아들 요나단은 블레셋과 베산 정토에서 져서 참혹하게 죽습니다. 그래서 사울과 요나단의 시체가 베산 성벽에 턱 걸리게 되는 거예요. 다윗이 밤새 쳐들어가서 그 시체를 빼내와서 후위 장사를 지내주고 나중에 다윗이 왕위에 오르게 되어지죠. 그리고 나서 다윗이 이 요나단의 그 고마움, 그 우정을 갚을 길 없나 생각해 보았더니 요나단의 아들이 하나 있었는데 무비보셋이라는 아들이 있었어요. 모든 사람들이 사울의 집안을 싸그리 멸하려고 할 때에 이 다윗은 그 집안의 아들 무비보셋을 자기 왕자처럼 대해주고 자기 식탁에 앉아서 같이 음식을 먹도록 하고 평생토록 무비보셋의 집에 양식이 끊이지 않도록 돌봐주었다, 그렇게 말합니다. 요나단이 우정을 심고 선한 것을 심어서 선한 열매를 거둔 것이죠. 페르시아에서 이긴 아테네는 악을 심어서 악을 거두었고 요나단은 선을 심어서 선을
거두게 된 줄로 믿습니다. 오늘 말씀의 핵심 주제가 사람이 무엇으로 심는 대로 거둔다, 그렇게 말씀하십니다. 갈라디아서 6장 7절 하반절과 8절에 보면 오늘 우리 장로님 기도하신 말씀이 그대로 나옵니다. 육체를 위하여 심는 자는 육체에 썩어질 것을 거두고, 성령을 위하여 심는 자는 성령으로부터 영생을 거두니라. 아멘. 우리가 무엇을 어떻게 심어야 할지 잘 말씀해 주는 말씀이라고 할 수 있습니다. 무엇을 심어야 될까? 첫 번째는 나눔을 심어야 됩니다. 세상에서 가장 최고의 법, 모든 사람들이 지켜야 할 법, 모든 사람들이 인정하는 법, 그 법을 황금률이라 그렇게 말합니다. 마태복음 7장 12절을 기독교인뿐만 아니라 세상의 모든 사람들이 황금률이라고 그렇게 말합니다. 그 내용이 뭐냐면 무엇이든지 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 이것이 율법이요 선지자니라 그랬어요. 법이란 말이에요. 어떤 법? 하나님의 법이라는 거예요. 지키지 않아도 괜찮은 그런 법이 아니라 반드시 지켜야 할 법이라는 거예요. 대접이 뭡니까? 큰 그릇을 대접이라고 그러십니까? 대접이 뭡니까? 남에게 예를 다해서 접대하는 것을 대접이라고 그러지 않습니까? 예수님께서 뭐라 그러셨습니까? 소자에게 냉수 한 그릇 떠준 사람에게도 그 복을 잃지 않는다 그랬어요. 소자 한 사람에게 냉수 한 그릇 떠준 것은 예수님에게 하신 일이라고 말씀하셨어요. 대접이 뭐냐? 냉수 한 그릇이라도 정성을 다해서 드리는 것, 그것이 바로 대접이고 접대인 것입니다. 그런 마음으로 살아가는 사람들에게 하나님께서 그 상을 잃지 않겠다, 그렇게 말씀하시는 것이죠. 지난번에 여러분께서 수제 헌금을 해 주셨지 않습니까? 그래서 이걸 어느 곳에 전달하고 어느 곳에 전달하면 큰 도움이 될까, 그렇게 고민하면서 기도하는 차에 목사님 몇 분과 만나서 이야기를 나누는 시간이 있었어요. 그때 이런저런 이야기 하는데 어느 한 분이 포항의 시골 교회가 수혜를 만나서 굉장히 어려움을 겪고 있다, 그렇게 이야기하시더라고요. 그 이야기를 들어보니까 뒤에 산에 무너져 가지고 그게 막 토사하고 막 흙들이 물나고 막 쓸려 내려와서 마을을 초토화시키고 그 교회 마당과 창문으로 물과 흙이 막 쓸려 들어와서 교회 안이 그냥 엉망이 다 됐다는. 그래가지고 그 교회 교인이 얼마냐 그랬더니 교인이 10분인데 전부 다 80이 넘으신 연로하신 어르신들만 10분 계신다는 거예요. 그래서 목사님 4분이 제일 젊대요. 그러니까 2분이서 맨날 며칠을 막 그 마당에 있는 흙을 퍼내고 교회 안에 있는 흙을 다 퍼내고 빚을 내서 수리를 했다는 거예요. 그래서 그 이야기를 듣고 하나님께서 내가 입에 말도 꺼내지 않았는데 어떻게 이 목사님들이 이런 이야기를 했을까, 그렇게 하고 돌아와서 장로님들하고 의논해서 그 교회에 지난번 여러분들이 헌금하신 그 수제 헌금과 또 교회 선교비를 보태어서 함께 지난주에 전달을 해드렸습니다. 이게 뭡니까? 주님의 말씀을 실천하는 거예요. 이게 무엇입니까? 황금률을 그대로 우리가 지키는 것이죠. 이렇게 마음과 몸을 다해서 주의 말씀을 실천하는 것, 주님께서 귀하게 보시고 그래서 매력 있게 보시고 은혜를 다하여 주실 줄로 믿습니다. 왜 나누어야 되느냐? 귀한 법칙이기 때문에 나누는 거예요. 그럼 또 왜 나눠야 되겠습니까? 행복해지기 때문에, 혼자 행복해지는 것이 아니라 함께 행복해지기 때문에 나눔을 심어야 되는 거예요. 필리핀 선교하시는 선교사님께서 편지를 보내오셨어요. 거기에 어느 한국 작가가 필리핀에서 가장 빈민촌이라고 할 수 있는 마닐라 톤도 바세코 지역에 가서 어린 아이들을 가르치는 그 일을 하시는 작가님의 간증을 적어 보냈어요. 그게 이제 쓰레기 마을이라고 그러는데 거기에 한 아이가 햄버거 먹는 꿈을 꾸고 싶다고 그렇게 선생님들이 이야기를 했대요. 그리고 햄버거 먹는 꿈을 꾸었는데 햄버거가 어떻게 생겼는지 몰라서 그 맛이 뭔지를 몰라서
상상을 암만 해도 꿈속에 나타나지를 않는다는 거예요. 그래서 이 선생님이 아침 일찍 마닐라 시내로 가서 햄버거 3개를 사가지고 이 아이에게 전해줬어요. 그랬더니 이 아이가 감사하다고 말하면서도 먹지를 않는 거예요. 야, 식기 전에 먹어라. 그랬더니 이 아이가 주변을 살펴보더니만 부엌에 가서 칼을 가져와서 그 3개 햄버거를 15조각을 내는 거예요. 여러분, 햄버거 요만한 거 5조각 내와야 그 뭐 어디 간에 기별이나 가겠습니까? 입맛만 다실 뿐이지. 야, 너 혼자 먹어도 모자랄 판인데 어떻게 그걸 15조각 내느냐. 그러니 이 아이가 하는 말이, 저만 먹으면 저만 행복하잖아요. 저만 행복하면 진짜 행복이 아니에요. 그러면서 그 친구들에게 그 한 조각씩 다 나눠주는 거예요. 저는 적게 먹어도 행복해요. 다른 사람들과 같이 행복하다면 그게 진짜 행복이니까요. 그러더라는 거예요. 그때 이 선생님의 마음속에, 한국 선생님 마음속에 미래를 봤다는 거예요. 희망을 봤다는 거예요. 그 아이가 얼마나 귀하게 보이는지 모른다. 여러분, 혼자 행복할 수 있어요. 그러나 함께 행복하는 것이 더 행복하는 일인 줄로 믿습니다. 오늘 6장 6절에 모든 것, 좋은 것을 함께 하라 말씀하십니다. 모든 좋은 것을 함께 하면 행복하게 될 줄로 믿습니다. 왜 나누어야 합니까? 손해 없는 투자이기 때문에 나누는 거예요. 요즘 금리가 어떻습니까? 한 빌리면 뭐 6, 7%, 갖다 맡기면 4, 5% 이 정도밖에 안 받지 않습니까? 1년에 그것도 100만 원 여면 한 4, 5만 원 나오나요? 1000만 원 여면 4, 50만 나오겠죠. 2배를 못 넘게. 주식 투자해서 지금 깡통 차시는 분들도 많잖아요. 그런데 전도서 11장 1절 2절에 보면 이런 말씀이 있습니다. 너는 네 떡을 물 위에 던져라. 여러 날 후에 도로 찾으리라. 7에게나 8에게나 나눠 줄지어다. 무슨 재앙이 이 땅에 임할는지 네가 알지 못함이니라 하셨어요. 무슨 말이냐? 이제 뭐 해석하신 분들에 따르지만 한 3가지 종류의 투자를 하라는 거예요. 첫 번째는 무역업에 투자하라. 이 바다를 건너는 거예요. 물에 던지란 말은 바다에 건너는 거예요. 바다를 건너는 것이 무역업이잖아요. 두 번째는 농업이에요. 현대는 뭐 홍수 범람에 자주 안 일어나지만 고대 사회는 큰 강 옆에는 늘 매년 홍수가 일어납니다. 홍수가 일어나면 저 상류에 있던 토사들이 흘러내려서 하류에 쌓이게 되어지는 거예요. 그러면 저기는 영양분이 다 밑으로 쌓이는 거예요. 그러니까 여기가 비옥한 땅이 되는 거예요. 나일강이 그렇게 해서 비옥한 땅이 되는 거죠. 그래서 위에서 씨를 뿌리면 이게 저 밑에 가서 열매를 맺는 거예요. 그 말을 하는 거예요. 세 번째는 사람에게 투자하라는 것입니다. 사람에게 투자하면 뭐 손해볼 수 있을 것 같지만, 그러나 사람은 정말 정성을 다해서 투자를 하면 그 사람은 반드시 은혜를 갖게 돼 있어요. 오늘 7이나 8에게 나눠주라, 이 말이 바로 그 말이에요. 뭐 7, 8명 나눠주면 다 배반할지라도 한 사람은, 그 사람은 은혜를 갚는다는 거죠. 예수님께서 10명의 병자를 고쳐주었을 때 예수님께 돌아와서 감사한 사람은 1명 뿐이었잖아요. 10%는 건진다는 거예요. 근데 그 10%가 어떤 거냐? 엄청나라는 거예요. 왜냐하면 사람이 갚는 것이 아니라 하나님이 갚아주시기 때문에 그렇습니다. 그래서 예수님은 주라 그리하면 너에게 줄 것이니 후히 되어 누르고 흔들어 넘치도록 하여 너에게 안겨주리라. 아멘. 그냥 툭 던져주는 게 아니에요. 우리 품 안에 네가 네 거다고 탁 안겨주는 거예요. 그래서 심음은 바로 후일에 넘치는 투자라는 사실을, 돌려받을 수 있는 투자라는 사실을 믿으시고 여러분들이 이 손해 없는 투자에 투자할 수 있기를 바랍니다. 후일에 넘치고 흔들어 그 복을 우리에게 주실 줄로 믿으시기를 바랍니다. 자, 두 번째 우리가 심어야 될 거 뭐냐면 정직을 심어야 됩니다. 정직은요, 잠시 손해보는 것 같지만 결국 승리하게 됩니다. 사필기정이란 말 있잖아요. 모든 일은 반드시 옳은 것으로 돌아온다.
속이는 일은 잠시 승리하는 것 같고 속이는 일은 잠시 위기를 모면하는 것처럼 보입니다. 그러나 결국은 다 드러나게 되어 있습니다. 혹여 사람은 속일 수 있어요. 그러나 우리 하나님은 속일 수가 없어요. 오늘 갈라디아서 6장 7절에 이렇게 말씀하지 않습니까? 스스로 속이지 말라. 우리 하나님은 업심여김을 받지 아니한다 그랬어요. 속이는 것은 하나님을 업심여김을 받는 업심여기는 거예요. 그러나 하나님은 업심여김을 받지 않는다 그래요. 그 말은 무슨 말입니까? 하나님은 속지 않는다는 거예요. 사람이 무엇을 심든지 그대로 거둔다 그랬어요. 속지 않는 이유가 무엇입니까? 하나님은 사람을 외모로 보지 않기 때문에 그렇습니다. 사울왕은요 외모가 뛰어난 사람이었어요. 그래서 하나님께서 그를 버리겠다고 하실 때에 사무엘이 하나님 그 사람 괜찮은 사람인데요. 아니야. 그러시면서 하신 말씀이 뭐냐면 그의 용모와 키를 보지 말라. 내가 이미 그를 버렸노라. 내가 보는 것은 사람과 같지 아니하니 사람은 외모를 보거니와 나 여호와는 중심을 보느니라. 아멘. 사울은요 육체를 위해서 심었던 사람이에요. 육체를 위해서 심으니까 사람들 보기에는 야 멋있다 잘한다 그렇게 보이지만 그 속에는 하나님을 속이려는 정직하지 못한 마음으로 그 일을 했던 거예요. 결국 사울은 어떻게 됐습니까? 하나님을 찾지 않고 신접한 자를 찾아가는 거예요. 신접한 자면 무당을 찾아가는 거예요. 사람들 눈에는 뭐 하나님을 섬기는 것처럼 보이지만 속으로는 그렇게 무당을 찾아다니는 그런 사람이었다는 거예요. 정직하지 못했다는 거예요. 그래서 하나님은 그 중심을 보시고 그를 버리셨던 것입니다. 고넬료는요 이방인이었어요. 로마 군대의 백부장이에요. 요즘 말하면 중대장쯤 됩니다. 그 사람이 얼마나 하나님을 섬기는데 경외하는데 최선을 다하고 이웃을 섬기는데 최선을 다했는지 하나님께서 그 집을 구원하시기 위해서 베드로를 보냅니다. 베드로가 안 갈라 그랬죠. 하나님 이방인은요 부정합니다. 갈 수 없습니다. 그랬더니 하나님께서 내가 거룩해 한 것을 네가 왜 부정하다 하느냐. 가라. 그래서 베드로가 그 집에 가서 그 집에 복음을 전하고 그 집이 구원을 받는 역사가 일어나게 되었습니다. 무슨 말입니까? 하나님께서 무엇을 보셨습니까? 고넬료의 그 외형적 이방인이란 모습을 본 것이 아니라 그 속사람 하나님을 경외하고 그 백성들을 섬기는 그 아름다운 모습을 보신 거예요. 그래서 베드로가 그 집에 가서 이렇게 말합니다. 내가 참으로 하나님은 사람의 외모를 보지 아니하시고 각 나라 사람 중 하나님을 경외하며 의를 행하는 사람은 다 받으시는 줄을 깨달았도다. 아멘. 고넬료는 성령을 위해서 심는 자였기 때문에 그 가정이 영원한 생명이라는 그 복을 누릴 수가 있게 되었고, 사울은 육체를 위해서 심었기 때문에 그 육체의 썩어질 것을 거두어서 결국 그 비참한 인생으로 끝나게 된 것을 볼 수가 있습니다. 하나님은 누구를 매력적이다 말씀하시겠습니까? 하나님을 위하여 성령을 위하여 그 일을 심는 자들을 주님은 매력적이다 말씀하시고 그에게 영원한 생명의 복을 허락하여 주실 줄로 믿습니다. 세 번째는 포기하지 않고 기회 있을 때마다 심어야 됩니다. 중국 한나라 초기에 유한이라는 사람이 집필한 회남자라는 그 백과사전이 있어요. 그 백과사전에 이런 말이 있습니다. 육치여자 선통수요. 육치란 것은 욕심할 때 욕자거든요. 욕심할. 치자는 다스릴 칠자예요. 어자란 말은 어조사 고기 어자예요. 자자는 사람 자자예요. 그러니까 고기를 다스리고 싶은 사람, 다시 말하면 고기를 기르고 싶은 사람은 선통수, 먼저 통하게 해라. 무엇을? 물을 통하게 해라. 고기를 기르고 싶으면 뭐가 있어야 돼요? 물이 있어야 된다는 거예요. 물기를 터야만이 고기가 들어오고 네가 고기를 기를 수 있지 않겠냐 이 말이거든요. 또 이런 말 합니다. 용례자, 용례조자, 레자는 올레자예요. 조자는 세조자예요. 새를 오게 하고 싶으면 뭐 해야 될까요? 새를 오게 하고 싶으면
먹이를 많이 주면 됩니까? 선수목이라. 먼저 선자, 물수자, 나무 목자. 먼저 나무를 심어라. 그렇게 말했어요. 그러니까 우리가 기회를 잡고 싶으면 그 기회가 올 수 있도록 만들어 놓아야 된다는 거예요. 새를 기르고 싶으면 나무를 심고, 물고기를 기르고 싶으면 물길을 터서 고기가 올 수 있도록 만들어 놓아야 된다는 거예요. 오늘 6장 10절에 우리는 기회 있는 대로 모든 이에게 착한 일을 하라, 그렇게 말합니다. 여기서 기회라는 말은요, 내 형편에 맞는 일이 아니에요. 내 사정에 맞추는 일이 아니에요. 내가 시간적 여유가 있고 물질적 여유가 있고 또 마음적 여유가 있을 때 하는 게 기회가 아니에요. 이거는 상대에 대한 이야기예요. 상대가 어려울 때, 상대가 필요할 때, 상대가 도움을 구할 때, 그때 네가 지금 시간이 없고 네가 지금 물질이 없고 네가 지금 여유가 없다 할지라도 도와야 된다는 거예요. 그게 바로 지금 말씀하시는 이 기회라는 거예요. 나의 입장이 아니라 상대의 입장에서 말하고 있는 것입니다. 그런데요, 내 편이 아니라 상대편의 관점에서 상대의 기회에 따라서 내가 움직이면 쉽겠어요, 어렵겠습니까? 이게 끝도 없는 일이에요. 밑 빠진 덕에 물 붓는 일이 쉬워요, 어려워요? 엄청 어렵지 않습니까? 해도 끝이 없는 일이에요. 고달프고 힘들고 성과도 없고, 그래서 낙심하고 그래서 포기하고 싶은 일이 바로 이 일이라는 거예요. 그래서 낙심하기가 쉽습니다. 그러나 오늘 본문에서 뭐라 말씀하십니까? 우리가 선을 행하되 낙심하지 말지니 포기하지 않으면 때가 이름에 거두리라. 아멘. 참 밑빠진 독에 물 붓는 일 같은 일이라 할지라도, 내게 여유가 없다 할지라도 그것을 낙심하지 않고 포기하지 않고 그 착한 일을 심으면 반드시 하나님의 때에 그 일이 이루어진다는 것입니다. 물고기를 기르고 싶으면 물길을 트고, 새를 기르고 싶으면 나무를 심든지, 우리가 그 일들을 할 때에 그런 놀라운 일들이 일어난다는 거예요. 그래서 오늘 본문에 뭘 심으라 그랬냐면 착한 일을 심으라, 그렇게 말씀하십니다. 착한 일 중 가장 큰 착한 일이 무엇이겠습니까? 그것은 생명을 살리는 일입니다. 생명이 가장 귀한 거예요. 예수님께서 말씀하시기를 사람이 만일 온 천하를 얻고도 목숨을 잃으면 무엇이 유익하리요? 사람이 무엇을 주고 제 목숨과 바꾸겠느냐? 다시 말하면 생명이 천하보다 귀하다는 거예요. 그 귀한 생명을 가지고 생명을 살리는 일에 투자할 때에 그것이 가장 큰 착한 일이라는 거예요. 그 착한 일 중에서도 예수님께서 친구를 위하여 지 목숨을 버리면 이에 더 큰 사랑이 없다, 그렇게 말씀하셨습니다. 그래서 생명을 살리는 일이 가장 큰 일이에요. 우리에게는 생명이 두 개가 있습니다. 하나는 이 땅의 생명이고 하나는 영원한 생명이에요. 영원한 생명에 가는 길에는 두 길이 있습니다. 하나는 영원히 형벌의 길이 있고 하나는 영원히 복의 길이 있는 줄로 믿으시기 바랍니다. 우리는 어느 길을 가는 사람이에요? 복의 길이에요. 영원히 복의 길을 가는 사람이에요. 이미 하나님께서 우리를 그렇게 예배하시고 준비해 놓으시고 그 길을 가도록 인도하시는 거예요. 그래서 우리는 걱정 없어요. 이 땅에서 사는 것도 하나님의 은혜로 살고, 또 저 하나님의 나라에 가서도, 천국에 가서도 우리는 그 길이 이미 영원한 복의 길로 갈 수 있도록 그렇게 준비된 자들이기 때문에 걱정이 없어요. 그럼 문제는 뭡니까? 예수를 믿지 않는 사람들, 예수를 알지 못하는 사람들, 그 사람들이 문제예요. 그래서 우리는 이 땅에서 이 땅의 생명들을 위해서도 잘 살아야 되고, 저 하나님 나라의 영원한 복을 위해서도 잘 살아야 되는 거예요. 예수님께서 이 땅에 오셔서 이 땅의 생명들을 보시고 그냥 버려두지 않으셨습니다. 예수님은 치유하고 먹이시고 가르치시고 쫓아내셨어요. 귀신들을 쫓아내셨어요. 쉴 새 없이 공생의 3년 동안 그렇게 열심히 다니셨어요. 얼마나 열심히 하셨는지
잠잘 시간도 없고 쉴 곳이 없었어요. 그래서 예수님이 배 고물에 베개를 베고 잠을 주무셨다, 그렇게 할 만큼 고단하고 바쁘게 다니신 분이 예수님입니다. 이 땅의 생명들을 위해서 고치고 치유하고 가르치고 먹이고 귀신을 쫓아내는 그 일들을 위해서도 예수님은 최선을 다해서 사신 것뿐만 아니라 우리에게 영원한 생명을 위해서도 예수님은 우리에게 영원한 생명을 주시기 위해서 십자가를 지시고 그분이 죽으심으로 말미암아 우리에게 영원한 생명이 오게 된 줄로 믿습니다. 그 큰 사랑을 직접 실천하신 거예요. 이제 우리에게도 그런 기회가 온 줄로 믿습니다. 그래서 바울사도는 때를 얻든지 못 얻든지 항상 힘쓰라 말씀하셨습니다. 나와의 때와는 상관없이 지금 당장 우리 눈앞에 보이는 생명을 잃어가는 그 영혼들을 위해서 내 시간이 없다 할지라도 그들에게 복음을 전하고 생명을 구원할 수 있는 일에 힘쓰라 말씀하시는 것입니다. 사랑하는 성도 여러분, 그 일이 비록 힘들고 밑빠진 독에 물 붓는 것 같고 낙심되어지고 포기하고 싶은 생각이 들다 할지라도 그 하나님의 때를 생각하면서 소망 가운데 여러분들이 포기하지 말고 나눔을 심고 정직을 심고 복음을 심어서 풍성함을 만들어내는 매력적인 성도들 될 수 있기를 예수님 이름으로 축원합니다.